I am M.E. Subbamma, working as CRT English at KGBV Kaligiri. Children, today we discuss about the English grammar, 10th class, 1st unit, attitude is altitude. The grammar part is defining relative class and non-defining relative class. Children, manamu defining relative class and non-defining relative class nu gurinchi telusukune mundu class ante emto telusukundam. What is a class? A class is a sentence in groups A class is a sentence. Ikkada class anetuvantidi oka sentence. It includes subject and verb. A class lo em untundi? Subject untundi mariyu verb untundi. So again, every class is a sentence. Every class is a sentence, but every sentence need not be a class. Here every class is a sentence. Prati class kuda oka sentence avutundi ikkada, but kaani every sentence need not be a class. Prati sentence kuda class kavalanetundi ledu. It may be, kavachu, may not be, kakapovachu. Children, now we discuss our main topic, relative class. Main topic, relative class. Relative class. The class which qualifies noun, pronoun, noun phrase is called చూడండి రిలేటివ్ క్లాజ్ అంటే ఇక్కడ దేని గురించి తెలియజేస్తుంది ఊచ్ క్వాలిఫైస్ నౌన్ను లేదా ప్రణవ్ను లేదా నౌన్ ఫ్రేజ్ని గురించి తెలియజేసేదాన్ని రిలేటివ్ క్లాజ్ అంటాము ఇక్కడ రిలేటివ్ క్లాజ్ అనేటువంటిది రిలేటివ్ ప్రణవ్తో స్టార్ట్ అవుతుంది యొక్క ఫామ్ ఈ విధంగా ఉంటుంది ఇక్కడ చూద్దాము ఇది రిలేటివ్ క్లాస్ రిలేటివ్ క్లాస్ యొక్క ఫామ్ ఈ విధంగా ఉంటుంది యాంటిసిడెంట్స్ ప్లస్
relative pronoun. Plus CLA class. Here antecedents. Antecedents ante entante friends means noun, pronoun, noun place. వీటిని యాంటిసిడెంట్స్ అని కూడా అంటాము. హియర్ యు సీ చిల్డ్రన్ హౌ యు రైట్ ఇన్ యువర్ నోట్బుక్. Here you see children, who, whose, whom, which, where, when, why, what, and that, etc. Who, whose, whom, which, where, when, why, that, what. వీటన్నిటిని కూడా మనము ఇవన్నీ కూడా ఏంటి ఈ డబ్ల్యూహెచ్ వర్డ్స్ ఆర్ పర్సన్ వర్డ్స్ అని కూడా అంటాము వీటిని మనం. వీటిల్ని ఇవన్నీ వీటితో రిలేటివ్ క్లాస్ అనేటువంటిది స్టార్ట్ అవుతుంది. దీన్నే రిలేటివ్ ప్రమాణం అని అంటాము. రిలేటివ్ క్లాస్ అనేటువంటిది రిలేటివ్, దీస్ ఆర్ రిలేటివ్ ప్రమాణస్ అని రాస్తానా. ప్రమాణస్ who's, whom, which, where, when, why, that, what, అనే వాటిల్ని రిలేటివ్ ప్రొనౌన్స్ అంటాము. ఈ వర్డ్స్ అన్నిటిని కూడా రిలేటివ్ ప్రొనౌన్స్ అనే, ఈ రిలేటివ్ ప్రొనౌన్స్ అన్ని కూడా డబ్ల్యూహెచ్ వర్డ్స్తో స్టార్ట్ అవుతాయి. దట్ అనేటువంటిది కూడా వస్తుంది ఎక్స్ట్రా. ఇప్పుడు మనం కొన్ని ఎగ్జాంపుల్స్ గురించి తెలుసుకుందాము. Here you see the children, the girl whom I met yesterday is a good girl. Here you see the relative pronoun start the whom. The girl whom I met yesterday is a good girl. Ikkada relative pronoun endi whom. Whom ante evarnaithe enna nenu kalisanu. నేనైతే కలిశాను ఆ అమ్మాయి మంచి అమ్మాయి. రెండో ఎగ్జాంపుల్, ఐ నో ద ప్లేస్ వేర్ హీ లివ్. సెకండ్ ఎగ్జాంపుల్ చేసి, ఐ నో ద ప్లేస్ వేర్ హీ లివ్స్. ఐ నో ద ప్లేస్ వేర్ హీ లివ్స్. నాకు అతను ఉండే ప్లేస్ తెలుసు. ఇక్కడ రిలేటివ్ ప్రొనౌన్ ఏమవుతుంది వేర్. రిలేటివ్ ప్రొనౌన్ వేర్.
Matata! It means no worries. Hakuna Matata. What a wonderful phrase. Hakuna Matata. Ain't no peasant craze. It means no worries for the rest of your days. It's our problem-free philosophy. Hakuna Matata. Home. The bees are buzzing in the tree to make some honey just for me. When you look under the rocks and plants and take a glance at the fancy ants. Defining relative class and non-defining relative class. Ikkada relative classes rendu rakaluga untayi, defining relative class and non-defining relative class. First manamu defining relative class అంటే ఏంటో తెలుసుకుందాం. ఇక్కడ మనము defining relative class. A class. A class. Defining relative class. A class which is necessary to define its antecedents. A class aithe thani yokka antecedents ni telijestundo danne defining relative class antamu. Ikkada antecedents ante manam ipude cheppukunnam danna unnu gurinchi gaani ledha pronoun unnu gurinchi gaani ledha noun phrase gurinchi gaani తెలియజేసేటువంటిది డెఫైనింగ్ రిలేటివ్ క్లాస్. ఏ క్లాస్ విచ్ ఈస్ నెసరీ టు డిఫైన్ ఇట్స్ యాంటిసిడెంట్స్.
ఏ క్లాస్ అయితే దాని యొక్క యాంటిసిడెంట్స్ని గురించి తెలియజేస్తుందో ఆ క్లాస్ని డిఫైనింగ్ క్లాస్ అంటాము. అంటే తెలియనటువంటి విషయాన్ని మనకి డిఫైనింగ్ క్లాస్లో తెలియజేయడం జరుగుతుంది. నవ్వు రైట్ సమ్ మోర్ ఎగ్జాంపుల్స్ డిఫైనింగ్ రిలేటివ్ క్లాస్. నవ్ చిల్డ్రన్ రైట్ డౌన్ ఇన్ యువర్ నోట్ రైట్ సమ్ మోర్ ఎగ్జాంపుల్స్ ఆన్ బ్లాక్ బోర్డ్. హియర్ యూ సీ ద ఫస్ట్ సెంటెన్స్ చిల్డ్రన్ నవ్ వి రైట్ సమ్ ఎగ్జాంపుల్స్ డిఫైనింగ్ రిలేటివ్ క్లాస్. మనము డిఫైనింగ్ రిలేటివ్ క్లాస్ పైన కొన్ని సెంటెన్సెస్ రాయడం జరిగింది. చూడండి, ద ఉమెన్ హూ మెట్ హిమ్ సర్ఫింగ్ హ్యాడ్ బీన్ బిటన్ బై ఏ షార్క్. ఇక్కడ ద ఉమెన్ రెఫర్స్ టు డిఫైనింగ్ రిలేటివ్ క్లాస్. యూ రైట్ సమ్ మోర్ ఎగ్జాంపుల్స్ డిఫైనింగ్ రిలేటివ్ క్లాస్. చిల్డ్రన్ నౌ ఐ రైట్ డిఫైనింగ్ రిలేటివ్. నౌ ఐ రైట్ ఆన్ బ్లాక్ బోర్డ్ సమ్. నౌ యూ రైట్ ఐ రైట్ ఎగ్జాంపుల్స్ నాన్ డిఫైనింగ్ రిలేటివ్ క్లాస్ గురించి కొన్ని ఎగ్జాంపుల్స్ రాయడం జరిగింది. ఈ ఎగ్జాంపుల్స్ అన్నీ కూడా మన ఫస్ట్ యూనిట్ నిట్ బేసిక్ లెసన్కి సంబంధించినటువంటి సెంటెన్సెస్. ఇక్కడ ద ఉమెన్ హూ మ్యాట్ హీమ్ సర్ఫింగ్ హ్యాడ్ బీన్ బిటెన్ బై ఏ షార్క్. ఇక్కడ ద ఉమెన్, సో మెనీ ఉమెన్స్ హ్యావ్ ఇన్ ద వరల్డ్, ప్రపంచంలో ఎంతోమంది స్త్రీలు ఉన్నారు, కానీ ఆ స్త్రీలందరూ ఐడెంటిఫై అవుతారా? కాదు. ఏ ఉమెను? హూ మెట్ హిమ్ సర్ఫింగ్ హ్యాడ్ బీన్ బిటెన్ బై ఏ ఎవరో అన్నోన్ పర్సన్, మనకు తెలియదు. ఇప్పుడు ఇక్కడ మనం ఆ ఉమెన్ ఎవరో తెలుసుకుంటున్నాం. హూ మెట్ హిమ్ సర్ఫింగ్ హ్యాడ్ బీన్ బిటెన్ బై ఏ షార్క్. హూ మెట్ హిమ్ సర్ఫింగ్ ఇక్కడ చిందో, ఇక్కడ హిమ్ అని చిల్డ్రన్ రైట్ ఎగ్జాంపుల్స్ అండ్ డిఫైనింగ్ రిలేటివ్ క్లాస్ ఇన్ అవర్ ఫస్ట్ యూనిట్ నిక్ బేసిక్ లెసన్. ద ఉమెన్, ద ఉమెన్ హూ మెట్ హిమ్ సర్ఫింగ్ హ్యాడ్ బీన్ బిటెన్ బై ఏ షార్క్. ఇక్కడ ఉమెన్, ఉమెన్ అంటే ఎవరో తెలియదు. సో మెనీ ఉమెన్స్ హ్యావ్ ఇన్ ద ఉమెన్, ఆ ఉమెన్ ఎవరో మనకి తెలియదు. చాలామంది ఉమెన్స్ ఉన్నారు. ఎలా ఐడెంటిఫై అయ్యారు ఇక్కడ ఉమెన్? ఆ ఉమెన్ ఎవరైతే ఆ స్త్రీ నికువీసికి సర్ఫు ఏమి నేర్పిందో ఆవిడ బిటెన్ బై ఏ షార్క్ హ్యాడ్ బీన్ బిటెన్ బై ఏ షార్క్. ఆవిడ షార్క్ చేత పరకబడినటువంటి ఆ స్త్రీ, సర్ఫింగ్ మాస్టర్ అయినటువంటి ఆ స్త్రీ అనేటువంటిది ఇక్కడ మనకి తెలియజేస్తుంది. అంటే ఆ తెలియనటువంటి ఆ యొక్క ఉమెన్ని మనకి తెలియజేసింది అన్నమాట. ఇక్కడ సర్ఫింగ్ నేర్పినటువంటి ఆ ఉమెన్ అని తెలియజేస్తుంది. స్కూల్ ప్లేస్ విచ్ ఈస్ విజిట్ ఎవ్రీ డే. సో సెకండ్ సెంటెన్స్, దేర్ ఈజ్ ఏ పీస్ఫుల్ ప్లేస్ విచ్ ఐ విజిట్ ఎవ్రీ డే. ఇక్కడ దేర్ ఈజ్ ఏ పీస్ఫుల్ ప్లేస్, పీస్ఫుల్ ప్లేస్ అనేటువంటి ఎక్కడైనా ఉండొచ్చు. ఈజ్ ఏ మనకి పార్క్ ఈజ్ ఏ పీస్ఫుల్ ప్లేస్, గార్డెన్ ఈజ్ ఏ పీస్ఫుల్ ప్లేస్, బట్ ఏ పీస్ఫుల్ ప్లేస్ అది? విచ్ ఐ విజిట్ ఎవ్రీ డే, ప్రతిరోజు నేను విజిట్ చేస్తున్నటువంటి ఆ ప్లేసు అనే విషయాన్ని మనము తెలియజేస్తుంది. అంటే ఎవ్రీడే ప్రతిరోజు విజిట్ చేస్తున్నటువంటి ఆ ప్లేసు అనేటువంటిది తెలియజేస్తుంది రెండో వాక్యంలో. మరి మూడో సెంటెన్స్, ఐ రీడ్ అబౌట్ డిజేబుల్డ్ మ్యాన్ హూ హ్యాడ్ మేనేజ్డ్ టు అచీవ్ గ్రేట్ థింగ్స్. హియర్ హూ రిలేటివ్ క్లాస్, రిలేటివ్ క్లాస్ ద ప్రొనౌన్. ఐ రీడ్ అబౌట్ డిజేబుల్డ్ మ్యాన్, నేను డిజేబుల్డ్ మ్యాన్ గురించి చదివాను. ఏ డిజేబుల్డ్? సో మెనీ డిజేబుల్డ్ మ్యాన్స్ హ్యావ్.
మరి ఏ డిసేబుల్డ్ మ్యాన్ హూ హ్యాడ్ మేనేజ్డ్ టు అచీవ్ గ్రేట్ థింగ్స్, ఏ వ్యక్తి అయితే గొప్ప గొప్ప పనులు చేశాడో ఆ వ్యక్తిని గురించి చదివాను. ఇక్కడ హూ రెఫర్ టు ద పర్సన్, గొప్ప గొప్ప పనులు చేసినటువంటి ఆ వ్యక్తి. సెకండ్ సెంటెన్స్లో విచ్ రెఫర్ టు ద ప్లేస్. హియర్ ద ఫస్ట్ సెంటెన్స్ ఆల్సో హూ రెఫర్ టు ద పర్సన్, వ్యక్తిని గురించి తెలియజేసింది. చిల్డ్రన్, ఇప్పుడు మనం నాన్ డిపెండింగ్ రిలేటివ్ క్లాజ్ గురించి తెలుసుకున్నాము. డెఫినేషన్ నాన్ డిపెండింగ్ రిలేటివ్ క్లాజ్. The class which is not necessary to define its antecedent. ఏ క్లాస్ అయితే దాని యొక్క యాంటిసిడెంట్ ఏ క్లాస్ అయితే దాని యొక్క తెలియజేయను. ద క్లాస్ విచ్ ఈస్ నాట్ నెసరీ టు డిఫైన్ ఇట్స్ యాంటిసిడెంట్స్, ఏ క్లాస్ అయితే దాని యొక్క యాంటిసిడెంట్ గురించి తెలియజేయవలనటువంటి అవసరము లేదు, ఆ క్లాస్ని నాన్ డిఫైనింగ్ రిలేటివ్ క్లాస్ అని అంటాము. నాన్ డిఫైనింగ్ రిలేటివ్ క్లాస్ గివెన్ టు ఎక్స్ట్రా ఇన్ఫర్మేషన్ సో దట్ పర్సన్, రిలేటివ్ క్లాసు అదనపు సమాచారాన్ని గురించి, రిలేటివ్ క్లాసు ఒక వ్యక్తిని గురించి కానీ లేదా ఒక విషయాన్ని గురించి కానీ ఎక్స్ట్రా ఇన్ఫర్మేషన్ని ఇస్తుంది. నాన్ డిఫైనింగ్ రిలేటివ్ క్లాజ్ అనేటువంటిది, ఇక్కడ నాన్ డిఫైనింగ్ రిలేటివ్ క్లాజ్ అనేటువంటి కామాతో మొదలవుతుంది. నాన్ డిఫైనింగ్ రిలేటివ్ క్లాజ్ ఈజ్ ప్రెసిడెడ్ అంటే ముందు అండ్ మరియు ఫాలోడెడ్ బై ఏ కామా, తరువాత కూడా కామా ఉంటుంది. ఇక్కడ మనము నాన్ డిఫైనింగ్ రిలేటివ్ క్లాస్ గురించి కొన్ని ఎగ్జాంపుల్స్ బ్లాక్ బోర్డ్ పైన ప్రజెంట్ చేయడం జరిగింది. నిక్ కామా హూ వాజ్ టీజ్డ్ అండ్ బులియడ్ యాడ్ అన్ ఎలక్ట్రిక్ వీల్ చైర్. ఇక్కడ నిక్ అనేటువంటి వ్యక్తి పర్సన్, హూ వాజ్ టీజ్డ్ అండ్ బులియడ్ నాన్ డిఫైనింగ్ రిలేటివ్ క్లాస్, ఎవరైతే పడ్డాడో మరియు వేధించబడ్డాడు ఆ యుక్తి యాడర్ ఎలక్ట్రిక్ వీల్ చైర్, ఎలక్ట్రిక్ వీల్ చైరు కలిగి ఉన్నాడు. అంటే నిక్కుని గురించి నిక్ యాడర్ ఎలక్ట్రిక్ వీల్ చైర్ అని చెప్పొచ్చు, నిక్కు ఒక ఎలక్ట్రిక్ వీల్ చైర్ ఉంది అని. కానీ ఇక్కడ హూ వాజ్ టీజ్డ్ అండ్ బులియడ్ అనేటువంటిది అదనపు సమాచారం తెలియజేస్తుంది, ఎక్స్ట్రా ఇన్ఫర్మేషన్ని తెలియజేస్తుంది. హూ వాజ్ టీజ్డ్ అండ్ బులియడ్, ఎవరైతే వేధించబడ్డాడో మరియు వేధించబడ్డాడు బాధపడ్డాడు. సెకండ్ సెంటెన్స్ చూసి, ద సెకండ్ సెంటెన్స్ నెపోలియన్ హూ ఓన్ ద ఫ్రెంచ్ ఆనర్ డైడ్ ఎట్ సెయింట్ హెలీనా, అంటే జర్మనియన్ హూ ఓన్ ద ఫ్రెంచ్ ఆనర్ డైరెక్ట్ సెయింట్ హెలీనా. యాక్చువల్గా నెపోలియన్ అంటే ఎవరో తెలియదు, మరి నెపోలియన్ గురించి ఎక్కువ సమాచారం హూ ఓన్ ద ఫ్రెంచ్ ఆనర్,
ఎవరైతే ఫ్రెంచ్ ఆనర్ సొంతం చేసుకున్నారో ఆ నెపోలియన్ గైడెడ్ సెయింట్ హెలీనా. ఇక్కడ హూ ఓన్ ద ఫ్రెంచ్ ఆనర్ అనేటి నెపోలియన్ హూ ఓన్ ద ఫ్రెంచ్ ఆనర్ డైడెట్ సెయింట్ హెలీనా. ఇక్కడ నెపోలియన్ గురించి డైడెట్ సెయింట్ హెలీనా సెయింట్ హెలీనాలో చనిపోయాడు. ఎక్కడ ఇదం సమాచారం హూ ఓన్ ద ఫ్రెంచ్ ఆనర్. ఇక్కడ నెపోలియన్ గురించి ఫ్రెంచ్ ఆనర్ తీసుకున్నటువంటి ఆ నెపోలియన్ అనే అదనం సమాచారాన్ని తెలియజేస్తుంది. కాబట్టి ఇక్కడ హూ ఓన్ ద ఫ్రెంచ్ ఆనర్ అనేది నాన్ డిఫైనింగ్ రిలేటివ్ క్లాస్. థర్డ్ వన్ నిక్ హూ వాజ్ బోర్న్ ఇన్ మెల్బోర్న్ నౌ లివ్స్ ఇన్ లాస్ ఏంజెల్స్. నిక్ పర్సన్ హూ వాజ్ బోర్న్ ఇన్ మెల్బోర్న్ నాన్ డిఫైనింగ్ క్లాస్ నవ్ లివ్స్ ఇన్ లాస్ ఏంజెల్స్. నిక్ ఎవరైతే మెల్బోర్న్లో జన్మించారో ఆ నిక్ నవ్ లివ్స్ ఇన్ లాస్ ఏంజెల్స్ ఇప్పుడు లాస్ ఏంజెల్స్లో నివసిస్తూ ఉన్నాడు. అభిరామ్ say that he is an exceptionally defining relative clauses are used when the information is important in specifying what is being discussed. Non-defining relative clauses are used when the information is unnecessary or extra. Remember that non-defining relative clauses always use commas. Here's an example of a non-defining clause. My brother, comma, who is a police officer, comma, lives in New York. Here, in this example, I have one brother. He is a police officer who lives in New York. If we look at this example of a defining relative clause, notice that we don't use commas. My brother, who works as a police officer, lives in New York. In this example, I have more than one brother, and I am talking specifically about the brother who is a police officer. Here's another example of a non-defining relative clause. The students, comma, who passed the test, comma, had a party. In this situation, this means that every student in the class passed the test, and every student in the class will be having a party. Notice the difference in this defining relative clause. Here we don't use commas. The students who passed the test had a party. This means that not every student passed the test, and only the students who passed were the students who had a party. The teachers who have taught Abhiram say that he is an exceptionally creative student. Teachers say that he is an especially to student. ఇక్కడ ద టీచర్స్ సే దట్ హీ ఈజ్ ఎన్ ఎక్సెప్షనల్ స్టూడెంట్. ఇక్కడ హూ హ్యావ్ థాట్ అభిరామ్ హూ హ్యావ్ థాట్ అభిరామ్ సే దట్ హీ ఈజ్ ఎన్ ఎక్సెప్షనలీ క్రియేటివ్ స్టూడెంట్. ఇక్కడ హూ హ్యావ్ థాట్ అభిరామ్ అనేటువంటిది నాన్ డిఫైనింగ్ రిలేటివ్ క్లాజ్ అవుతుంది. సే దట్ హీఈస్ ఎన్ ఎస్పెషనలీ స్టూడెంట్. టీచర్స్ హూ హ్యావ్ టాట్ అభిరామ్ సే దట్ హీఈస్ ఎన్ ఎక్సెప్షనలీ క్రియేటివ్ స్టూడెంట్. ఇక్కడ హూ హ్యావ్ టాట్ అభిరామ్ అనేటువంటిది నాన్ డిఫైనింగ్ రిలేటివ్ క్లాస్. సో కామా
Try and see the genitive class. Okay, so we're going to talk about this girl. If we remember, her name was Kim, and they were talking about her. So I want you to look at this sentence, and I want you to decide if this is a defining or a non-defining relative clause that we see here. So it says, she is from Seoul, Korea, which is the place where Monica lived. Okay, so is this defining or non-defining? Okay, if you said non-defining relative clause, you're correct. Now let's look at why. Now I'm going to cover this up, and let's see what it says. She's from Seoul, Korea. Okay, if I just think of the word Seoul, Korea, I understand which one you're talking about. There's only one Seoul, Korea. So I don't need to define what is Seoul, Korea, where is Seoul, Korea, which Seoul, Korea are we talking about. No, it's understood. So I'm just going to give extra information about that. So if it's extra information, remember, that's a non-defining relative clause. So that's why this is non-defining. Now let's look at another reason. She's from Seoul, Korea, which is the place where Monica lived. I'm using a comma. And remember that with non-defining relative clauses, we use that comma to separate it from the other part of the sentence. Okay? A good way to think about non-defining relative clauses is to think, does this make sense? She's from Seoul, Korea. Okay, yeah, that makes sense. I don't need any extra information to understand this sentence, to understand what are we talking about. Okay? So if it makes sense, then I know that the extra information is always non-defining, right? Now, remember, in non-defining relative clauses, we can use which, but we cannot use that, right? Even though I'm talking about a place, which is technically a thing, I cannot use that. Why? Well, remember, that is only used in defining relative clauses. And because this is non-defining, we cannot use that. We can only use which, or if it's a person, who. Okay? Now, let's look at the next one. So again, this girl, she's Ashley's friend that is studying abroad right now. So this is the relative clause, but is it defining or non-defining? If you said defining, you are correct. Now again, I'm going to cover this information, and we're going to say this. She's Ashley's friend. Okay? Well, she has a lot of friends. She has many friends. So in this context, I'm like, yeah, but which friend? So this information is defining, well, specifically, out of all of Ashley's friends, which friend is she? I need more specific information. Can you define which friend? So this information is defining her, and that's defining relative clause. So she's Ashley's friend that is studying abroad right now. That's a defining relative clause. And notice we don't have a comma, because we do not use the comma with defining relative clauses. But let's think about another thing. We can also use who, right? Because that is for defining relative clauses, and this is defining, so that's okay. But I can also use who, because I'm talking about a person. So remember, defining relative clauses, I can use who or that for people, or even which, if I'm talking about a thing. Good. So I hope this was helpful in understanding how we use these relative clauses, and what the difference is between the defining and the non-defining relative clause. So, children, ఈ రోజు మనము defining and non-defining relative clause గురించి తెలుసుకున్నాము. I hope you can understand this class today. ఈ రోజు ఈ టాపిక్ మీద బాగా ప్రాక్టీస్ చేయండి. So let us meet in next class.